โอ้โห น่าเหลือเชื่อ น่าภาคภูมิใจอีหลีสำหรับตุนตาย มาอยู่ไทยบ่ทันฮอดเดือน สร้างผลงานได้อย่างชัดเจน จนได้รับใบย้องยอหรือว่าใบเกียรติคุณจากค่ายทหารหนึ่งอยู่ทางขอนแก่น สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม พี่น้องป้องปาย บ่ว่าจะทั้งชาวลาวและชาวไทย ผู้ที่คอยติดตามข่าวๆเกี่ยวกับกลุ่มอาสาสมัครเมืองล่องแจ้ง และก็กับกลุ่มคนที่เล็ดลอดออกมาจากถ้ำ แต่ว่าสำหรับคลิปนี้ข้อยมีเรื่องราวดีๆ เรื่องราวที่ ขออภัย เรื่องราวที่เฮ็ดให้ข้อยอึ้งกับผลงานของตุนตาย ทำอิดข้อยก็คิดว่าน้องจะไปฮ่ำไปเฮียน เอาวิชาความรู้จากอาจารย์ติงลี ทางด้านการกู้ผอกกู้ภัย บ่ว่าจะในถ้ำก็ดี บ่ว่าจะเป็นการช่วยเหลือปฐมพยาบาลคนจอกคนเจ็บตามท้องถนนที่เกิดอุบัติเหตุก็ดี แต่ว่าเรื่องราวของตุนตาย มันมาเหนือเมฆ เหนือเกินที่พวกเฮาคาดหวัง เหนือเกินที่พวกเฮาคิดเอาไว้ อันที่หนึ่ง นอกจากจะมาเฮียนเป็นกู้ภัยแล้ว น้องยังได้เป็นลูกศิษย์ อาจจะได้สืบทอดวิชาเรื่องมนต์เรื่องคาถาจากอาจารย์ติงลี และที่สำคัญนี่ นอกจากอาจารย์ติงลีจะสอนคาถงคาถา สอนเรื่องลี้ลับอีหยังต่างๆแล้ว คาถาอาคม เรื่องกู้ผอกกู้ภัยแล้ว อาจารย์ติงลียังพาน้องตายนี่นะ ลงพื้นที่ลงมือปฏิบัติ นั่นหมายความว่าปัจจุบันนี้ ถ้าอาจารย์ติงลีก้าวขาออกจากเฮือนเมื่อใด เมื่อนั้นจะต้องมีตุนตายนำหลังไปทันที ตุนตายอาจจะบ่ได้ช่วยเหลืออีหยังมากมาย เพราะน้องยังเอิ้นว่ายังเป็นนักเฮียน ยังเป็นลูกศิษย์ ความรู้กะยังบ่มีอีหยังมากมาย แต่ข้อยคิดว่าการที่อาจารย์ติงลีพาตุนตายออกไปเวียกนำนี่นะ ออกไปภาคสนามนำ นั่นหมายความว่าอยากจะให้น้องสัมผัสกับหน้างานโตจริง อนาคตภายภาคหน้าตุนตายบ่ได้แต่สิเป็นเพียงแต่อาสาสมัครไปรับคนจอกคนเจ็บ อาจจะได้กลับมาสอนคนอยู่ทางฝั่งลาว กลับมาสอนพ่อแม่พี่น้อง กลับมาให้ความรู้ มาเป็นวิทยากรอยู่ทางฝั่งลาว เหมือนที่อาจารย์ติงลีกำลังเป็นอยู่ทุกมื้อนี้ เช้ามื้อนี้เวลาประมาณเมื่อ 9 ชั่วโมงที่ผ่านไปนี่นะ ทั้งอาจารย์ติงลี คุณชายเล้ง แล้วก็กับน้องตาย แล้วก็อีกสองคนซึ่งเป็นอาสาสมัครกู้ภัยของทีมอาจารย์ติงลี ได้มาถ่ายรูปอยู่หน้าสิงโต อยู่ต่อหน้าศาลเจ้า พร้อมกับเขียนว่า ออกเดินทาง พบกันที่ค่ายสิริพัชรินทร์บ่นี่ คันอ่านผิดต้องขออภัยเด้อ มทบ 23 ขอนแก่น ภารกิจสอนกำลังพลทหาร การฝึกอบรมเชิงปฏิบัติการ แล้วกะพากันเดินทางไป ผ่านไปบ่กี่เท่าใดชั่วโมงฮู้บ่ ตุนตายได้ออกมาเคลื่อนไหวเลยทุกคนเอ้ย ตุนตายได้ออกมาเคลื่อนไหว คือค่ายทหาร มทบ 23 ขอนแก่น ได้มอบใบย้องยอ โอ้โหย ใบย้องยอที่ทุกคนเห็นอยู่ปัจจุบันแหละ เห็นอยู่ในรูปนั่นแหละ ตายก็ออกมาโพสต์เมื่อ 1 ชั่วโมงที่ผ่านมานี่ว่า ขอบใจทางค่ายทหาร มทบ 23 ขอนแก่น ที่มอบใบย้องยอ ขอบใจทางอาจารย์ติงลีที่คอยบอกสอนทุกอย่าง น้องตายเป็นคนรับ นั่นหมายความว่าในใบย้องยอนี่เป็นของน้องตาย มีชื่อของน้องตาย แล้วหลายคนก็อาจจะตั้งคำถามว่า เอา มอบให้ตายเฮ็ดหยังวะ ตายมีอิหยังเกี่ยวข้องวะ ข้อยเชื่อว่าการมอบใบเกียรติคุณครั้งนี้บ่แม่นแต่น้องตายได้ จะมีอาจารย์ติงลี คุณชายเล้ง น้องตาย และอีกสองคนที่ไปร่วมภารกิจครั้งนี้ ภารกิจครั้งนี้ของทีมงานกู้ภัยของอาจารย์ติงลีนั่นก็คือมีหน้าที่เข้าไปศิษย์สอน ไปอบรมให้กับนายและพลทหารอยู่ที่ มทบ 23 ขอนแก่น ในเมื่อเขาเจ้าเหล่านี้เป็นหน่วยงานเดียวกันเนาะ น้องตายก็เป็นหน่วยงานเดียวกันกับของอาจารย์ติงลี ไปซ่วยหั่นซ่วยนี่ในช่วงที่อาจารย์ติงลีเป็นผู้ฝึก ผู้สอน ผู้ฝึกอบรมน่ะ นี่แหละส่วนที่เกี่ยวข้อง หลายคนก็อาจจะถามว่าเกี่ยวอีหยังกันกับตาย เกี่ยวแน่นอน เพราะเป็นทีมงานไปอำนวยความสะดวกให้กับอาจารย์ติงลี ไป เป็นทีมงานเดียวกันเพื่อไปอบรมให้กับนายและพลทหารอยู่ที่นั่น และทางค่ายทหารนั่นก็เลยมอบใบเกียรติคุณนี้ให้เนาะ มอบใบเกียรติคุณนี้ให้ น่าจะเป็นทั้งทีมงานนั่นแหละ แต่ข้อยไปสอดส่องเบิ่ง นอกจากตุนตายแล้วยังบ่ทันมีทีมงานของอาจารย์ติ่งลี่คนใดออกมาโพสต์เรื่องใบย่องยอนี่ เขาเจ้าบางทีเขาเจ้าอาจจะบ่อยากอันน่ะ บ่อยากโชว์ก็เป็นไปได้ เพราะมันเป็นงาน อาจจะเป็นงานเล็กๆน้อยๆเนาะท่านผู้ชมเนาะ แต่สำหรับน้องต่ายนี่ถือว่าเป็นใบประกาศอันใหญ่หลวงใด ข้อยก็บ่แน่ใจอยู่ในชีวิตของน้องต่ายอยู่ในประเทศลาวได้บ่ เคยได้ใบย่องยอแบบนี้บ่ อาจจะบ่เคยได้ก็มี แล้วบัดนี้ข้ามมาอยู่ฝั่งไทยน่ะ บ่ฮอดเดือนน่ะ ภายในอาทิตย์เดียว น้องสามารถเป็นส่วนหนึ่งของทีมกู้ภัยของอาจารย์ติ่งลี่ได้ และก็ได้รับการยอมรับจากสถานที่ที่น้องไปช่วยเหลือ อาจจะบ่ได้ช่วยเหลืออีหยังมากมายดอกท่านผู้ชม FC แฟนคลับ แต่ว่าหลายคนก็อาจจะคิดว่าใบนี้มีสำคัญอีหยัง คนอื่นอาจจะบ่สำคัญ แต่ว่ากับคน เว้าตามซื่อว่าคนบ้านนอกคนหนึ่ง คนตาดำๆคนหนึ่ง ออกจากป่าจากเขา แล้วมาอยู่เมืองใหญ่เมืองศรีวิไล เพื่ออยากจะมาทำความดีตามฮอยอาจารย์ที่ตนเองเคารพนับถือ คืออาจารย์ติ่งลี่ แล้วมาในเมื่อเดินตามฮอยคนเก่ง เดินตามฮอยคนดี เพียงแต่อาทิตย์เดียวแล้วได้ใบอันนี้มาครอบครองนี่นะ ห้วย มันก็เป็นรางวัลอันที่ยิ่งใหญ่ที่สุดนั่นแล้วท่านผู้ชมเอ้ย รางวัลอันที่ยิ่งใหญ่ที่สุดในชีวิตของน้องแล้ว หลังจากนั้นเนาะ ตุนตายออกมาโพสต์ภาพนี้เมื่อประมาณ 1 ชั่วโมงที่ผ่านไป ฮู้บ่ คนมากดไลค์ 564 ครั้ง ถามว่าคันกรณีว่าน้องบ่ดังอยู่ในถ้ำล่องแจ้ง มาโพสต์รูปโพสต์หยังต่างๆแบบนี้ สิมีคนมากดไลค์ขนาดนี้บ่ ตอนนี้คือปฏิเสธบ่ได้ น้องกลายเป็นคนดังทั้งสองฟากฝั่งแม่น้ำโขงไปแล้ว แล้วก็มีคนมาเข้าคอมเมนต์หลายอยู่ ท่านผู้ชมอย่าไปเบิ่งกันเด้อ สิมีจังได๋แน่ ป๊า คนลาวมาเลย เก่งๆ ว่าซั่นเด้ ตั้งใจซอกหาประสบการณ์เด้อหำ ว่าซั่น โอ้ยเนาะ เก่งหลายลูก เป็นคนดี ช่วยเหลือสังคม ป๊า พี่น้องชาวลาวมาหลายใช่ปะ อันนี้ก็พี่น้องชาวลาวล่ะ ดีใจนำเด้อ ว่าซั่นเด้ ทำแต่ความดีเด้อ อ่อนน้อม อดทน ทุกอย่างจะผ่านไปด้วยดี ว่าซั่นเด้ คนนี้ก็บอกว่า ชมเชยเด้อน้อง เฮ็ดดีต่อสังคมต่อไป ว่าซั่น คอมเมนต์นี้ก็บอกว่า เก่งลูกบ่าวต่าย อันนี้พี่น้องชาวไทยเด้นี่นะ โอ้โห ทั้งลาวทั้งไทยปัจจุบันนี่ไปถล่มคอมเมนต์ เก่งหลาย ฝึกฝนเอง พัฒนาตัวเองไป ทำความดีไปเด้อ ว่าซั่น ลาวไทย ว่าซั่นเด้ ยินดีด้วยนะน้องต่าย ว่าซั่น นี่เป็นพี่น้องชาวไทยเด้อ ชมเชยเด้อน้องต่าย ยอดเยี่ยมครับน้องต่าย ว่าซั่นเด้ โอ้โห ท่านผู้ชมเอ้ย มีแต่คนแสดงความยินดีปรีดาทั้งชาวลาวและก็ชาวไทย อันนี้เป็นบาทก้าวแรก รางวัลแรกในชีวิต บนผืนแผ่นดินประเทศไทย ภายใต้การศิษย์สอนของอาจารย์ติ่งลี่ ขอแสดงความยินดีนะ ฝากกดไลค์กดแชร์คลิปนี้ไปหลายๆ สำหรับคลิปนี้ฝากไว้ส่ำนี้เนาะ สบายดี